สวัสดีครับ สวัสดีแฟนคลับทุกๆท่านครับผม สวัสดีวันจันทร์ที่ 17 กรกฎาคม 66 ครับ มื้อนี้เลาะป่าผู้เดียวครับพี่น้อง สาวเจ้ยยังอยู่โคราชอยู่ครับ ผมก็สิเดินทางไปมื้ออื่นวันอังคาร ไปเผาครับ เผาวันอังคาร มื้อนี้ก็เลาะผู้เดียวไปก่อนครับพี่น้อง วันพุธพุ้นละ จั่งสิได้พร้อมหน้าพร้อมตากัน แล้วเวียกแล้วงานแล้วพุ้นละครับ ไป ตามไปลุ้นกันเลยครับ มาผู้เดียวสิเป็นจั่งใดมื้อนี้ สิหมานบ่ พี่น้อง ดอกแรกแหกหมานครับ มาแล้ว มาแล้ว เห็ดไข่ขาวครับพี่น้อง เอ้า มาผู้เดียวก็สิงึกๆงักๆจักหน่อยเด้อพี่น้อง ต้องขอโทษขออภัยนำครับ มา อันนี้ นี่ ฉายเดียวครับพี่น้อง ดอกแรกแหกหมานมาแล้ว พื้นที่ในป่าก็ซุ่มดีอยู่พี่น้อง ฝนตกมื้อวานนี่ครับนี่ เลาะคักเลยเด้นี่ ป่านี่ก็ได้ มื้อนี้ก็เลาะหาแถวบ้านนี่แหละครับพี่น้อง เลาะคักแล้ว หันบ่คือจั่งใดก็จั่งหันอวยไปหาเอาแนวใหม่ครับพี่น้อง หมุนเอาคือจั่งบักปิ่นนี่แหละ ซุ่มดีอยู่ครับ สิได้พอป่นบ่เห็ดมื้อนี้ ตามจริงดอกนี่ผมก็อิ่มพอดีเลย มา อวยหาแนวใหม่ล่ะครับพี่น้องมื้อนี้ หาหน่อไม้ครับ หน่อไม้ฮวกครับพี่น้อง มันกันนะ หน่อสิมีบ่ มื้อนั้นได้หลายหลายครับ มื้อนี้สิมีบ่ซั่นเด้ ไป ตามไปลุ้นหน่อไม้กันต่อครับพี่น้อง มีอยู่ครับพี่น้อง มีอยู่ มีอยู่ โอ้ย ลืมตั้งกล้อง สั่นแน่ ต้องขอโทษขออภัยเด้อพี่น้อง อุ้ย อีพ่อ หน่อบักอย่างงามเลย อ่ะ อดสามึงไปก่อนเด้อพี่น้อง มื้อหนึ่งครับ ตั้งกล้องไปเลยครับพี่น้อง หน่ออ่อนๆเลยครับพี่น้อง งามแฮง กอที่สองครับ โอ้ย สองหน่อ สองหน่อพี่น้อง หน่อหนึ่ง หน่อนี่หน่อบักใหญ่เลย เอาง่ายๆครับ ลุยเลยมาเลยครับพี่น้อง มึงเอาที่ละพี่น้อง สุดยอดเลย อ่ะ ท่านใดสิสั่งเห็ด คอมเมนต์ไปในช่องของพี่ฝนได้เด้อพี่น้องเด้อ อีสานบ้านนาพาลุยครับ ตอนนี้เห็ดพร้อมส่งแล้วครับ มีในสต็อกหลายอยู่ คุยกันเมื่อคืนนี่ ก็เลยว่า เดี๋ยวผมสิบอกแฟนคลับให้ จั่งซั่นล่ะครับ ถ้าท่านใดสนใจเห็ด ให้คอมเมนต์ในช่องคลิปของบ่าวฝนสาวเดือนเด้อพี่น้อง ช่องอีสานบ้านนาพาลุยครับผม อุดหนุนกันครับ เห็ดช่วงนี้แซ่บซ้ำพี่น้อง โอ้ย หน่อนี่แม่พี่น้อง อยู่หน่อกอเลย หักเอาเลยล่ะผมนี่ สุดยอดครับ นี่ครับ อีกหน่อหนึ่งพี่น้อง ปาด มีแต่หน่องามๆเลย หนึ่งหน่อผุ่น อุ้ย หลายหลายหลายครับ กอนี่หลายหน่อ นี่อีกหน่อหนึ่ง หัก หัก หักเอาเลย หักเอาเลย นี่ นี่ครับ อีกหน่อหนึ่งพี่น้อง โอ้ย เอายากแต่หน่อนี่เนาะ โอ้ย ถมบ่ได้ดอกพี่น้อง ถมบ่ได้ครับ ไป มันได้ที่แล้วครับ ได้ที่แล้ว เฮ็ดหนองน้ำส้มไว้ครับ ใส่อย่างนี้ เก็บครับ นี่ อ่อนๆ สวยๆ นี่ อ่อนนุ่มครับ เนื้อเพิ่นนี่บ่แข็งกระด้างเด้อพี่น้องนี่ ได้แล้ว ฮอยเพิ่นมาเอาไปก่อนแล้วตัวนี้ นี่ครับ แต่ว่าเหลืออยู่พี่น้อง พุ้นครับ อีกหน่อหนึ่ง โอ้ย เดี๋ยวแป๊บหนึ่งเด้อพี่น้อง มีดตัดไว้แล้วครับ อวบๆ งามๆ เห็นแล้วหิวข้าวเลยพี่น้อง น้ำลายเหี่ยนำเลย พอแล้วครับ สองหน่อ สองหน่อสวยๆ สามพุ้นตัวนี้ สี่พุ้น เอาหน่อนี้ก่อน โอ้โห จะเป็นงามคักซะพี่น้อง มา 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 มาเลย มาเลยครับ ต่อเนื่องเลย อุ้ย อีพ่อ งามๆ เลย อุ้ย มีดบ่คมเลยตัวนี้ โอ้ยเนาะ ลืมฝนมีดแม่พี่น้อง ออกมาก็ออกมาเลย ผมก็ได้ หักเอาเลย อุ้ย แต่หน่องามๆ อีพ่อ สุดยอดเลยครับ โอ้ย มีดบ่คมอีหลี นี่ครับ อีกหน่อหนึ่งอยู่ใกล้ๆ กัน โอ้ หน่อนั้นน้อยอยู่ บ่เอาครับ ให้เพิ่นใหญ่ก่อน มึงหน่อนี่พี่น้อง หน่อใหญ่ หน่ออวบ แซ่บครับ โอ้ย อ่อนๆ เลย ป๊าด อุ้ย แต่ละหน่อแม่ แต่สะอื่นสะอ่อนคักอีหลีพี่น้อง เต็มตาเอเลียครับ โอ้ย มาผู้เดียวเลย ส่ำนี้ก็ถือว่าประสบผลสำเร็จแล้วพี่น้อง มาแล้วแรงเลย ฮะ พอแล้วครับพี่น้อง มาผู้เดียวเลาะส่ำนี้ก็ถือว่าสุดยอดแล้วครับ พอให้หายคิดฮอดคิดถึงกันพี่น้อง พุ้นล่ะครับ วันพุธพุ้นล่ะ สาวเจ้ยก็จั่งสิมา แล้วเวียกแล้วงานพอดี ไปครับ มื้อนี้ขอลาไปก่อนครับผม ขอจบคลิปไว้เพียงส่ำนี้ครับ ขอบคุณทุกๆ ท่านครับผม ที่เป็นกำลังใจให้ด้วยดีเสมอมาครับ พ้อกันใหม่คลิปหน้าครับ สวัสดีครับ